హలో ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. నేను మార్నింగ్ ఎప్పుడు 5:30కి లేచేస్తానండి. ఇంకా పిల్లలు స్కూల్కి వెళ్ళాలి, ఇంకా డ్యూటీకి వెళ్ళాలి. మా హస్బెండ్ కదా, తొందరగా లేవాలి. పల్లెటూరు అంటే పల్లెటూరేనండి, చాలా అందంగా ఉంటుంది. ఇంకా ఫస్ట్ అయితే పాలు కాచేస్తాను, పిల్లలు తాగితే ఇస్తాను, లేకపోతే లేదండి. నేనైతే టీ తాగితే నాకు మైండ్ అయితే వర్క్ చేయదండి. టీ అయితే పెట్టుకునేస్తున్నాను. ఇలా మా మామగారికి ఒక గ్లాసు, మా అత్తగారికి ఒక గ్లాసు, నాకు ఒక గ్లాస్ అండి. మేము ముగ్గురే తాగుతాం టీ ఇంట్లో. ఇంకా మా హస్బెండు, మా పిల్లలు అయితే తాగరు. ఈరోజైతే అండి గ్రీన్ బఠానీ ఉంటుంది కదా, నైట్ అయితే నానబెట్టేసుకున్నాను. ఇలా మసాలా పెడదామని ఫస్ట్ ఒక విజిల్ ఉడికిపెట్టేసుకున్నాను. ఇంకా కాలీఫ్లవర్ ఒకటి నైటే నేను దీన్ని ముక్కలుగా చేసుకుని క్లీన్గా పెట్టుకున్నానండి. తర్వాత వేడి వాటర్ వేసుకుని అందులో వేసుకోవాలి కదా మనము, లేకపోతే దాంట్లో ఏదైనా చిన్న పురుగులు కానీ ఏదైనా ఉంటే కూడా బయట వచ్చేస్తుందండి. అందుకోసం ఇంకా ఈ మసాలాను అయితే ఆయిల్ వేసుకుని ఇలా సాంబార్కి మనం రెడీ చేసుకున్నాము. ఇలా పప్పులో ఉడికిపోయింది ముందే గింజలు. ఇలా వేసుకుని ఇది ఒక సైడ్ అయితే పెట్టుకున్నాను. వేడి వాటర్ నుండి దీన్ని డివైడ్ చేసుకోవాలి. ఇప్పుడు ఏదైనా దాంట్లో దుమ్ము ధూళి ఉంటే కూడా వెళ్ళిపోతుందండి. వెళ్ళిపోయిన తర్వాత వాటర్ లేకుండా ఇందులో వేసి ఒక 2 విజిల్స్ పెట్టి మనము ఈ కర్రీ అనేది రెడీ చేసుకుందాము. గ్రీన్ బఠానీ మసాలా కర్రీ అండి, చాలా బాగుంటుంది. ఇప్పుడు వేరే స్టవ్ మీద రైస్ పెట్టుకుంటున్నాను. పిల్లలకు లంచ్ కోసం ఓన్లీ 1 గ్లాస్ పెట్టానండి, వాళ్ళకు మాత్రమే లంచ్ ఇవ్వాలి కదా అని. ఇంకా పిల్లలైతే చూడండి, మా వాడు లైట్ వేసేసరికి లేస్తాడు. వీళ్ళు బెడ్ మీద పడుకునేటప్పుడు అయితే అండి నైట్ టైము వాళ్ళ పక్కలోనే బొమ్మలన్నీ ఉండాలి. ఇంకా నిద్రపోయాక నేనైతే తీసి అలా వేసేస్తాను. వీళ్ళకి బొమ్మలు లేకపోతే నిద్ర రాదండి. ఇంకా అలానే నిద్రపోతున్నారు. ఇప్పుడు లేచి కళ్ళు తుడుచుకుంటున్నారు. పాలు కావాలంటే వద్దనేసారు. పాలు తాగితే టిఫిన్ తినరండి మా పిల్లలు. ఇంకా వాళ్ళ లేచేలోపే అంతలోపే రైస్ అయితే చేసుకునేసాను నేను. రైస్ అయిపోయింది. ఇంకా మనకు కర్రీ కూడా రెడీ అయిపోయింది. చూసారా, ఈ విధంగా రెడీ అయిపోయింది. ఇప్పుడైతే ఇంకా మార్నింగ్ టిఫిన్కి దోశ చేస్తున్నాను. దోశ చేసుకుని కాల్ చేసుకుంటున్నాను. ఒకరోజు దోశ, ఒకరోజు ఇడ్లీ ఇలా ఇవ్వాలి కదా పిల్లలకి, లేకపోతే వాళ్ళు తినరండి. వాళ్ళకి ఏది నచ్చితే అదే తింటారు. మా పాప స్నానం అయిపోయి టిఫిన్ స్టార్ట్ చేసేసింది తినడానికి. ఇంకా పాప తినేలోపు మా వాడికి బ్రష్ చేసి తర్వాత స్నానం చేయించేస్తాను. తర్వాత వాడైతే తినేస్తాడు. ఈ విధంగా తింటూ ఉన్నప్పుడు నేను లంచ్ బాక్స్ రెడీ చేస్తానండి, లేకపోతే వ్యాన్ వచ్చేస్తుంది, వెళ్ళిపోతుంది. కాబట్టి తొందరగా టైం చూసుకొని చేసేయాలి కదా. ప్రతి మహిళకి ఇది తప్పనిసరి, ఇంట్లో ఉన్న ఉమెన్స్కి. ఇంకైతే లంచ్ బాక్స్ ఇలా సర్దేసుకున్నాను. ఇప్పుడైతే వాళ్ళని రెడీ చేసేసానండి నేను. లంచ్ బాక్స్ రెడీ అయ్యేలోపు అంతా రెడీ చేసేసుకుంటాము. బ్యాగ్లో పెట్టుకునేసిన తర్వాత వాళ్ళైతే పాప అయితే కొద్దిగా రెడీ అవుతుంది. ఇంకా బాబునైతే రెడీ చేయాలి. ఈ విధంగా రెడీ అయితే అయిపోయారు స్కూల్కి. బ్యాగ్లు వేసుకుని వెళ్ళిపోతారు వాళ్ళే. ఇంకా వ్యాన్ అయితే వచ్చేసింది. వ్యాన్ కాడికి వెళ్ళి ఎక్కించేసి వచ్చేసానండి నేను. సరే బాయ్ అని చెప్పేస్తే బాయ్ అని చెప్పి పంపించాను. ఇంకా వాళ్ళు వెళ్ళిన తర్వాతేనండి నా పనులు స్టార్ట్ అవుతుంది. ఫస్ట్ అయితే నేను పాత్రలు తోముకునేస్తాను. వాళ్ళని రెడీ చేసి పంపించిన తర్వాత ఇవన్నీ జరుగుతుంది. ఇంకా ఫస్ట్ పాత్రలు స్టార్ట్ చేసేసాను కదా, ఇవన్నీ కడిగేసుకోవాలి, లేకపోతే గలీజ్గా ఉంటుంది కదండి, చూడడానికి బాగుండదు. వంట రూమ్ క్లీన్గానే ఉంటేనే కదండి బాగుంటుంది, లేకపోతే బాగుండదు అనేసి వాళ్ళు వెళ్తేనే ఇలా క్లీన్గా కడిగేసుకుంటాం ఫస్ట్. తర్వాత అయితే స్నానం చేసి పూజ చేసుకునేస్తామండి. పూజ అయితే చేసుకునేస్తాను. ఈ విధంగా పూజ చేసుకొని నేను బయట వచ్చేలోపు అయితే అండి ఇంట్లో లవ్ బర్డ్స్ని పెంచుకుంటున్నాను. అవి అయితే ఇంకా నన్నే చూస్తుందండి, ఎప్పుడు పెడుతుందని. వాటి ఫుడ్ అయితే డే బై డే పెడతాను. వాటి గిన్నెలు తీసేసానండి కడగాలనేసి. చూడండి ఏ విధంగా అరుస్తుందో ఫుడ్ కోసం అండి. సరే ప్రస్తుతానికి ఆ గిన్నెలు అయితే ఆరలేదు. సరే అంతలోపు కొత్తిమీర తింటూ ఉండండి అని చెప్పేసి నేనైతే వెళ్ళిపోయాను. అప్పటికి సరే పెట్టేశానండి తెచ్చి. ఇంకెందుకు దీనికోసం దాన్ని ఎందుకు పాపం అర్పించాలి అనేసి దానికి పెట్టేశాను. దానికి ఏమేమి ఫుడ్ పెడతానో మీకు చూపిస్తాను.
ఇప్పుడైతే చూడండి అవి పుష్టిగా తింటుంది. తిన్నప్పుడైతే బాగుంటాయండి. కొద్దిసేపు ఒక్క నిమిషం ఆలస్యం అయితే చాలండి అరుస్తూనే ఉంటుంది. ఇంకా వాటికి ఏం ఫుడ్ పెడుతున్నాను అనే విషయాన్ని మీకు ఈరోజు చూపిస్తున్నాను. ఇంకా దానికి స్వీట్ కార్న్, క్యారెట్ ఈ విధంగా పెడతాను. ఇప్పుడైతే లేదు, ఈరోజు డే బై డే పెడతానండి. చూడు, గిన్నెలు కడిగేసిన తర్వాత అయితే ఈ విధంగా కొరలు ఉంటాయి కదా, కొరలు తీసుకుంటాను. 2 కేజీలు తీసుకున్నానండి. 2 కేజీలు తీసుకుంటే నాకు దాదాపు ఒక 3 నెలల దాకా వస్తుంది. కొద్దిగా వేస్తామండి. కొరలే కాదండి, దానికి నేను స్వీట్ కార్న్ ఇవి అవి పెడతాను కాబట్టి నాకు అడ్జస్ట్ అయిపోతుంది. ఒక సైడ్ అయితే వాటర్ అయితే డైలీ మార్చాలి. కూరలు అయితే డే బై డే మార్చుకోవాలి వాటర్ని. అవి కొత్తిమీర అవి పెడతాం కదా, కలర్ చేంజ్ అయ్యేదాకా అది తినేస్తుంది. కింద ఒక ప్లేట్ వస్తుంది, దానికి బాత్రూమ్ పోకుండా మనం పేపర్ వేసుకున్నామంటే బాగుంటుంది. అంతే. ఇంకా మళ్ళీ ఆఫ్టర్నూన్కి అయితే రాగి ముద్దలు చేసేసుకున్నాను సంగటి. ఇప్పుడైతే ఇంకా కోళ్ళు కూడా వెయిట్ చేస్తుందండి. మా ఇంటి దగ్గర కోళ్ళు కూడా ఉన్నాయి. ఈ కోడి పిల్లలు కొక్కో అంటుంటే ఇంకా సరే అనేసి దాన్ని కొద్దిగా సంగటి తెచ్చి ఆరబెట్టి వాటర్లో వేసుకుంటున్నాను. అవైతే ఫస్ట్ అయితే చిన్న పిల్లలు వస్తాయండి. వాటికైతే ఆకలి ఎక్కువ కదండి, వచ్చేస్తుంది. అవి వచ్చేస్తే ఆ పుంజు ఉంది చూడండి, దాన్ని తరమడానికి ట్రై చేస్తుంది పాపము. సరే నేను ఇక్కడుంటే ఇబ్బంది అనేసి నేను లేచి వెళ్ళిపోయాను. రోజులో దీనికి కూడా మనం ఏం తింటామో అవి ఒక 3 టైమ్స్ పెట్టాల్సి వస్తుంది. ఇలా పెడుతుంటే చూడండి, నేను లేకపోతే అన్నీ కలిసిమెలిసి తింటున్నాయి. ఇలా అయితే వీటికి కూడా ఫుడ్ మనం పెట్టాల్సి వస్తుంది. ఈ విధంగా వీటికి ఫుడ్, రాగులు, బియ్యం అన్నీ వేస్తామండి. ఇంకా అప్పటికే వాటర్ వచ్చేసింది. వాటర్ వచ్చేస్తుంటే ఇంకా ఇంటి దగ్గర ఉన్న మొక్కలు ఏదో ఒకటి పెట్టుకుంటాం కదండి, ప్లేస్ ఉంటే ఆ మొక్కలకి వాటర్ పట్టాలి. వాటర్ అయితే పట్టేస్తున్నాను. చూడండి, ఎట్లో పైప్ వేసాం కదా ట్యాప్కి అనేసి వాటర్ పట్టేశాను. ఇక్కడ బొప్పాయి అయితే మేము తిని వేస్తే వచ్చిన చెట్లండి. ఇవి చాలా పెద్దగా వచ్చేసాయండి. చాలా బాగుంది, టేస్ట్ కూడా బాగుంది. నాకైతే వాటర్ వదిలినప్పుడు ఇలా సరదా అండి, కాయలకి వాటర్ వదలడం అనేది. కొద్దిసేపు జస్ట్ ఊరికి అలా మైండ్ ప్రశాంతత కోసం ఏదో ఒకటి చేస్తూ ఉంటాను. ఇలా అదైతే నాకు చాలా హ్యాపీగా అనిపిస్తుంది. ఒక్కసారి ఈ విధంగా అయితే వేసేసుకుంటాను. వాటర్ అయితే వదిలేస్తాను. చూడండి, కింద వేర్లకు వదలాలి, బాగా కొట్టాలి. అది రాళ్ళలో వేసామండి. మేమైతే అక్కడ భూమి లేదు, సారం లేదు అనుకుంటే అది చూస్తే పెద్ద చెట్లు అయిపోయి ఒక కోత కాదండి. ఇప్పుడు స్టెప్ బై స్టెప్ ఒకటి వచ్చేసింది. 2 సార్లు తినేసామండి. ఇప్పుడు 3 స్టెప్లు వచ్చేసిందండి బొప్పాయ. చాలా యూజ్ఫుల్ కదా. ఇలా అయితే ఇంకా ఇటు పక్క వచ్చేసి కనకాంబరాలు, డేరే పూల చెట్లు ఉన్నాయండి. వాటికి పెడతాను. పైపు అందేదాకా పెట్టానండి. మళ్ళీ గిన్నెలో తీసుకొని వెళ్ళి వేయాల్సి వచ్చింది వాటర్ని. కొద్దిగానే అందుతుంది ఈ పైపు, చిన్నది. ఒక సగం దాకా అందిందండి. ఇంకా సగానికి వాటర్ తీసుకొని వెళ్ళి పోసాను. చెట్లకైతే నీళ్ళు వదలడం అయిపోయింది. ఇంకా మధ్యలో కొంతసేపు పడుకుని లేచేసరికి మా పిల్లలు కూడా వచ్చేసారు. ఈవినింగ్ వచ్చేస్తే వాళ్ళని ఇంట్లో పెట్టేసి వాళ్ళకి డ్రెస్ చేంజ్ చేసేయాలి. ఇంకా వాళ్ళది పండ్లు క్యారీ కడగాలి. తర్వాత నేను వాకింగ్ వెళ్ళాలండి. 1 కిలోమీటర్, మా హస్బెండ్ ఉంటే ఒక 2 కిలోమీటర్స్ వెళ్తానండి రోజు. ఇంక ఇలా అయితే వాకింగ్ అయితే వెళ్ళి వచ్చేసాను. శారీతో అయితే ఇబ్బందిగా ఉంటుంది నాకు. నేను డ్రెస్ వేసుకుని వెళ్తానండి వాకింగ్కి. అందుకే శారీ చేంజ్ చేసేసి డ్రెస్ వేసుకుని వెళ్ళిపోయాను. చూడండి చుట్టూ ఎంత బాగుంటుందో. నేను అగస్త్య సైడ్ వెళ్ళాను. ప్రశాంతంగా భలే ఉంటుందండి చెట్లు అక్కడ. ఇంకా నైట్కి అయితే చపాతీ చేసేసుకున్నాను. ఇంకా నైట్ కూడా ఇంకా మనము చపాతీ చేసేసుకున్నాము. దీనికి గుత్తి వంకాయ కర్రీ పెట్టేసుకుందామని మసాలా వంకాయలు అన్నీ రెడీ చేస్తున్నాము. మా అత్తమ్మ హెల్ప్ చేస్తారండి. వెల్లుల్లి ఒలిచేయడము, మసాలా రుబ్బివ్వడం అలాంటివి చిన్న పనులు హెల్ప్ చేస్తూ ఉంటారు నాకు. అంతే, కర్రీ కూడా రెడీ అయిపోయింది. థ్యాంక్స్ ఫర్ వాచింగ్. ప్లీజ్ లైక్ అండ్ సబ్స్క్రైబ్ మై ఛానల్. మీకు ఎలా అనిపించిందండి? నేను ఫస్ట్ టైం ఓల్గో చేస్తున్నాను. ఇదైతే విధంగా అయిపోయింది. ఇంకొకటండి, ఇంకా ఒకటి మిగిలిపోయిందండి. ఇది ఫుడ్ అయిపోయిన తర్వాత కంపల్సరీ హోంవర్క్ అండి. ఒక్కోసారి వస్తేనే రాస్తారు, లేకపోతే నైట్ ఇంకా తిన్న తర్వాత రాస్తారు. నేనైతే తినక ముందు రాపియడానికి ట్రై చేస్తాను, కానీ వాళ్ళు ఒక్కోసారి ఉండిపోతారు. ఈ విధంగా అయితే హోంవర్క్లు అయితే ఇద్దరు రాసేసుకుంటారు. థ్యాంక్స్ ఫర్ వాచింగ్. ప్లీజ్ లైక్ అండ్ సబ్స్క్రైబ్ మై ఛానల్.